โอ้โห ดอกสมบูรณ์ เห็ดโพนครับ โอ้ ดอกงามแฮง เห็ดโพน สวัสดีครับพี่น้องครับ มื้อนี้พาเข้าป่าหาเห็ดคือเก่าครับ มาไต่เห็ดกับสาวหลันครับ แล้วก็น้องด่าง บักเฒ่า ไป ด้านหน้าเลยครับ ดอกแรกของมาเนาะครับ สำหรับคืนนี้ครับ ไข่ละโงกครับ ครับ นี่ครับ ต้องงามครับ ก็ดูได้แล้วเนาะ ตะไคร้สีครับ ครับ ออกอยู่จั่งซี้ เห็นบ่ เห็นบ่พี่น้อง เห็นบ่ เห็นแล้วครับ สำนัก งามๆ เลย เอาอีกนะ สองดอกครับ ให้มันครับ ครับ กำลังใหญ่ครับ มันไข่หนึ่งไหนแล้วครับ ขาวๆ นะ ไป ดี บ่มี บ่แม่น โอ้ ไข่เดียว มันขึ้นมาเนาะ โอ้ นี่ดิ ก็ต้มไว้ ข้าวคิดว่า นะครับ มันเห็น ก็โผล่ขึ้นมา มันไม่เห็นมันหรอก โอ้โห ดูสิครับ ไข่ใหญ่เด้นี่ นี่เขาดิ้นไงครับ เหลืองงามเนาะ เป็นละโงกแดงนี่ ก่อนนี้สีละ ครับพี่น้องครับ ไข่งามเลยเห็นบ่ โอ้ หลายไข่ ถ้ามันออกก็เป็นหมู่หนึ่งเลยเนาะ โอ้ เห็นเลย เขาใหญ่ให้หนึ่ง น่ากินไหม ดอกมันบาน นี้ละอ่อนครับ เป็นต้องครับเดี๋ยวนะ งามเนาะ ที่เผิ้งเหลืองอ่ะ เผิ้งเตี้ย เป็นละโงกขาว ละโงกเหลืองดีนี่ กินเกลี้ยง นี่ละโงกเหลืองเลย มันถูกใหม่ ขอได้เงาไหมครับ ตัวนี้ นี่นะครับ สองดอก มันบานแล้วเนาะ ออกยังสังกะไม่เอาไว้เลยครับ โอ้ มันอ่อนเนาะ ครับ ดอกนี้ครับ บานข้างทางเลยครับ ครับ เห็ดอีหยัง บ่แม่นเห็ดละโงก แม่น มาเลย อันนี้ออก อันนี้ออก ใจเย็นๆ ใจเย็นครับ นี่ ดอกใหญ่งามเลย แล้วก็เอาละ เก็บเลย สารัน เก็บเลย โอ้ สี่ดอกหนึ่ง ดอกได้ไง โอ้ย ไข่ นี่ โอ้ย ดอกสมบูรณ์ จุ่ม ดอกงามเนาะ คันบ่มาส่วนนี้ ตัวสิเสียดายแฮงเลย ว่าท่านได้มาบ่ บ่ได้มา เอาไปปุ่นด้วย นี่เห็นไหม อันนี้ไข่มันบ่ เองเลย ไปเฮ็ดเอง งามเลยครับ งาม สุดยอด มาแล้ว เอาให้ข้างเก็บไข่มัน ไปมันนึงครับผม เฮ็ดปวกที่สารันอยากเก็บครับ ขอภาพบรรยากาศเลย เห็ดปวกไฟ แล้วเห็ดปวกฟาง เอาเลย ดอกแรก ชุดแรกในชีวิตของสารันครับ ที่ได้เก็บนะครับ เห็ดปวกชนิดนี้ เอาโซ่เลย โซ่เลย มันหวานเนี่ย งามๆ เลย โอ้ แซ่บนี่ เห็ดปวกขึ้น เห็ดปวกหายากหรอก มันกรุบๆ ไปเลยเนี่ย อยู่ข้างๆ เลย เดียวๆ เลยว่ะ นี่ครับ เก็บเลย มือเก็บโลด เห็ดโพนครับ โอ้ ดอกงามแฮง เห็ดโพนหรือว่าเห็ดเขาไข่ อ๋อ ต้นงามเนาะ เห็ดไข่กำลังออก หอมเด้อ เก็บอร่อยเท่านั้นแหละ กำลังกินแซ่บ จุ่มๆ อ้อยก็บ่เหลือครับ เสร็จเขาคือเก่า นี่ เข้ากะต่าไปเลย เห็ดขาวครับ ไข่บ่ใหญ่ เห็ดกรีนดอกนี้ครับ เหยี่ยวแม่นเหยี่ยวบ่ดอกหนึ่งอยู่นี่ โอ้ ตีนเหยี่ยวแล้วนี่ ตีนอยู่ ตีนเหยี่ยวแล้ว มันเหยี่ยวเด้อ โอ้ย มันบ่รอดแล้ว อ่อนแฮง ปล่อยตั้งแต่ต้นมูลครับ ดังๆๆ ระวังนะดัง นี่ต้องเอาครับ โอ้ย ไข่แฮง ครับ ไข่เห็ดละโงกขาว นะครับ มันๆๆๆ ครับ มันๆ มันๆ ดีค่ะ นะครับ ตาย นี่ครับ สำหรับเห็ดที่ขึ้นนี่ครับ เห็ดละโงก ไข่ละโงก แล้วก็เห็ดปวกนะครับเนาะ เห็ดปวกไฟนะครับ มันๆ ครับ คันแม่นมักนึกสกไลก็แจ้ให้พ่อลุงนำแน่เด้อพี่น้องเด้อ เดี๋ยวแล้วครับ ไปนอนแล้วครับ สิที่หนึ่งแล้วครับ